觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係謝宗慧。客家新聞雜誌持續追蹤了一年，在新竹芎林犁頭山个鄭屋家廟，整修工程總算係完工了。2025年12月，鄭屋里係辦了隆重个登崁安座大典。恭請之前暫時放在老屋个阿公婆牌位轉家廟來安座，過程完全係照等老禮來做。同時為著這擺个登崁大典，鄭屋連連辦了2日个法會，要求陰陽兩禮。恁樣祖先个老祖公安座圓滿，也保佑後代子孫平安順遂。認真个將環境整理好，逐步攏做到盡端正。第二支，中間是第二支啊，哈。 OK。 哎，這樣知道就上去就擺好就對了。 走過來。 第二支啊，第二支。 哎，不對，不對，哎，再過來，再過來。 哎，對，對，對。受等福神光照，表示好彩頭个八仙彩，分人高高个吊掛起來，代表花了恁多年整个鄭屋家廟完工了。 那工程大概從移神主牌前面有一些溝通接洽，找傅師傅三顧茅廬，請了師傅請了三次，他說好了好了，來答應拜託。所以大概從前面的3月就開始，所以大概還有半年的時間在做這些協調，所以大概整整在2年半多，快3年的時間。 落成典禮个前一日，鄭屋蘇字輩還過洪字輩个成員，攏自動來到家廟，聽鄭屋个長輩交代，車仔愛仰仔出入，神主牌愛仰仔送出去，愛仰仔接過來。 蘇字輩、鄉字輩，我們這樣討論之後，很多自己出來說，好，我們來幫忙，哎，我們怎麼樣？然後這個東西的儀式，因為70年才一次，我們這次把它做好啊，一些細節也大家花很多心血。 為著登龕个過程可以圓圓滿滿，鄭屋个人對逐步攏盡注意，甚至講究到用金紙貼桌腳，恁仔桌腳正毋會搖。 該會期啊，吼，像包像个新聞局，佢會當多嘛，新聞嘛个好好毋好个新聞嘛个一齊對嘛。拜神政府就是要乾淨啊，然後要一些講的好事啊，好事好話啊，對不對？有什麼那些怕給他看到不好啊，所以用金紙貼下去比較穩當，吼。但是到時最後，其實燒給，全部燒給那個天公，該天公三界呀。 這日个彩排，歸个鄭屋人對打早到日頭落山攏無閒洎杈，就係愛鄭屋家廟修繕落成，還過登龕安座大典可以圓滿，達到陰陽兩禮个目的。毋單淨愛祖先安座圓滿，乜祈求後代子孫可以平安順遂。朝晨6點，鄭屋个人就對各地歸到家廟做準備。笛仔聲響起，客家八音打到鬧熱煎煎。歸大鎮个人就在房頭內个長輩帶領下，出發愛去將暫時放在老屋个神主牌迎歸到家廟來。 就從剛開始家廟，大家想說要修還是要拆，其實很多人覺得，欸，這旁邊的土地人家都蓋大樓，是不是拆掉好？可是我也聽到很多人覺得想要維持這個，說我從小在這邊長大，而且祖先200年前來就在這邊，很難得，希望說還是有一個空間修好，讓大家其實很多在外面工作的小孩至少可以回來，可以尋根。 那有114年啦，完成了，也弄了十幾年，哎，那是挺有良心。 法師在老屋个公廳項，呢呢哝哝个一念，係同鄭屋服侍个觀音娘，還過鄭屋个祖先，稟告家廟落成了，今晡日愛入新屋个。 按照這道理，場合呢，今天已經開始完工了，完工呢，你係請主轉來，這菩薩佢有信呢，這片呢係拿退忒，退个求个老弟菩薩退忒，請信呢轉來安慰啦，哦，還有請主從此都通个登座。觀世音菩薩，還有六道來臨，三教下去做分明。 法師盡認真个點了三个聖醮，確定得到觀音娘還過祖先个同意，歡喜个願意愛對暫時安坐个老屋歸到家廟歸位。 因為𠊎吼，該怎麼講，尊重啦，尊重佢說，本佢吼，好友講講，決定性啦，我用三杯為主。我哦，這三杯有為主，我才敢把它去移走。哦，這是我做師父的一個決定了，因為他們是不曉得了，為什麼要丟那麼多杯？但是我沒有這樣的話，我沒有認可說他決定要移過來嘛。 這時，在老屋个公廳外背，鄭屋个後代合掌企在禾埕，恬恬个在等等。 恭請我們歷代太始祖、祖公、祖婆，來回家廟安坐。拜，拜拜，三拜。 你不用聽那樣來說了。 觀音娘還過祖先答應以後，鄭屋人就一個一個同佢等請下來準備徙位。遠遠个鑼鼓聲咚咚滾个響起，吉時到了，鄭屋歷代个神主牌就由後代子孫捧等，照順序離開老屋。家廟脣項个紙炮仔打到嗶哩吧啦，宣布觀音娘个神像還過歷代个神主牌到了。 請主到座，這片啦。 續等就係愛將觀音娘个神像還過祖先牌位，照輩分一個一個過伙請上去歸位。 佢頭日，佢請菩薩安坐以後，再請𠊎等祖公安坐，安完咧，才去做，全部做恁樣拜天公，天公先拜，照來照規矩啦吼。天公先拜，拜好咧，係祭祖啊，該祭祖就叫請祖啊吼。以後佢係做三獻，他們家族啊，做三獻，做三獻，三獻做出來，還係佢就是把這個程序就結束，結束一段就是已經誦經，做2天的法會，做完到今天為止。𠊎等客家人大部分會恁樣做啦。這真係吼，這客家人絕對分毋忒啦，絕對分毋忒啦。 為什麼？ 因為這個最祖的一個恩情啦，這個傳統傳下來的那個傳統啊，我們都一代一代傳下來，傳承下來。 好，來來來來，哥哥，哥哥哥哥哥哥。 就在家廟底肚，盡認真嚴肅个在做登龛儀式个時節，圍牆外背氣氛煞盡無相同。老伯姆歡喜个引短粢粑引喊人來食。 典禮開始，這個一條鞭炮，大鼓隊。 有開話伯伯搬搬出去个鄭屋人，打幫這擺機會對外庄歸到家廟來拜祖先，正知啊，在外背認識个朋友，煞係一家人。 主要因為我爸是比較生活在這邊，所以長輩或者是其他人會比較認識到他。對，所以像剛才長輩在問的話，我會說我是誰的兒子，可能講我的名字大家會不知道，對，但是你跟他說你是哪個字輩的，大家都啊，大概了解一下這樣子。 鄭屋家廟落成以後，有人安心个講，早早就喪忒个細人仔，總算有所在好放了。乜有人講，毋使再過煩惱過身以後个事情了。同時這擺家廟頂崁還有一個特別个所在，就係開放姑婆入祠堂。 因為當初修的時候，包含攤分款討論，大家又回到現代大家的處境，大家自己說，欸，我只有女兒，可是那女兒要不要回來，她也是她心心念念，或是她之後沒有人照顧，以後身後回去哪裡？所以我說，因為現在很多，欸，有女兒或是結婚了或離婚了，也沒有其他的小孩可以幫她處理的話，所以我說我們修好，也因應這個社會的趨勢。 陰陽堂請示德謙公，派下全體弟兄一同繳拜。拜！再拜！三拜！請起立。 頂崁大典完成了，對開始準備修整到完成个過程當中，歸心攏放在整家廟个頭路項。期間乜識分房頭內人質疑，還過怪怨个鄭鄉神，心肝頭个大石頭總算放下來了。 有啦，之前因為後面收尾，大家怕來不及，也被一直催或被叮嚀，對，所以昨天這樣子看大家跪拜，然後祖先回來，然後整個那個場面，我覺得至少我對得起我爸爸。那我覺得這個，然後大家都講說辛苦你了，但是我要的不是辛苦，而是我看到家族找到那個方法，透過一個公眾參與的方式，反而是用一個參與、鼓勵，或是說看看能不能做更好，而不是用指責。所以我覺得這2年來，從指責，其實後面的意見比較變成是，欸，我給你參考看看啦。 共樣在修整个過程當中，有盡大壓力，負責收錢管帳个鄭鄉照乜放輕鬆了。 我到最後一直幾乎是說每次都要看電腦。現在我的防本部已經搬病變了，連前那個什麼，那個看報紙啊，隨時看準，要放大鏡，然後有成就感啊，是不是啊？縱使我對這個家廟有努力過，哦，好像是美好的仗我打完了。 不知大仙相邀有何話語？ 眾仙人知道，今日乃是神仙祖先安坐之期，想要兩位老仙前到華堂慶祝。 你處大仙請息，我等隨後。 同意啊！ 所有个事情攏做好勢了，有20分鐘恁長个扮仙祈福，在崁齊齊个鬧熱聲當中開始了。除忒同天公爺報告講，頂崁大典圓滿了，乜將典禮帶到當排場又鬧熱。 我現在回想起來，我其實還是只有很感動，就是說我很榮幸我是下山鄭家這邊人，家族或這個家廟這塊地，讓我有這個機會，人生有這個一遭去做了2年多，做了這樣的事情，然後最後是一個算很圓滿。其實是很感謝說祖先留了這塊地，讓我們去選擇到底要拆還是要留。然後我們坐在那邊的時候，看到我們做的這一切，就知道說祖先當初為什麼選擇來這邊，看著這個好山好水，選擇這個背山，然後前面有小圳可以耕田，就好好安樂於自己的生活的這一塊。鄭屋家廟整好了，頂崁大典圓滿了。整家廟雖然係硬體工程，毋過煞漸漸仔將鄭屋人个心牽兼共下。以後無論係變仙个，抑係還在勞勞碌碌个鄭屋人，身心攏有个可以定貼个所在。